ప్రజారాజ్యం వచ్చింది నిలబడలేదని చాలా మంది మాట్లాడారుగా. పాపం ఆయన ఈ కుటిల రాజకీయాల్లో నిలబడలేక ఈ రాజకీయాలు నాకెందుకు ఈ బురద అని చెప్పేసి నిష్క్రమించాడుగా రాజకీయాల నుంచి. ఆ రోజు మీకు ఏర్పడిన బాధ, ఆ రోజు మీలో కలిగిన ఆవేశం, ఆ రోజు మీలో కలిగిన సందేహాలన్నింటికీ ఇవాళ సమాధానం పవన్ కళ్యాణ్. ఆ రోజు మేము నిలబడ్డాము కానీ ఆయన నిలబడలేదని బాధపడ్డాం. మీ అందరూ ఇవాళ మీకోసం ఒక వ్యక్తి నిలబడి పోరాడుతున్నాడు. అన్ని ఆలోచనలు పక్కన పెట్టేసి పవన్ కళ్యాణ్ గారు ఆలోచన మీ ఆలోచనకు వచ్చి నిలబడి రేపు ఎలక్షన్ రండి. ఇంకా గ్రామాల్లోంచి బయటికి రండి. అయిపోయింది వైసీపీ పరిస్థితి, అయిపోయింది. రేపు ప్రతిపక్షంలో ఉంటుంది వైసీపీ, గుర్తుపెట్టుకోండి. రాబోయేది జనసేన టీడీపీ ఉమ్మడి ప్రభుత్వం, భారీ మెజారిటీతో గెలుస్తాం. ఇప్పుడు మన వంతుగా మనం చేయాల్సింది ఏంటి అంటే, ఒక అరక దున్నాలి అంటే, ఒక నాగలి లాగాలి అంటే 2 ఎడ్లు ఎంత ఇంపార్టెంట్, 2 గిత్తలు ఎంత ఇంపార్టెంట్. రాష్ట్రం అనే ఒక నాగల్ని లాగడానికి, అభివృద్ధి అనే ఒక పొలాన్ని దున్నడానికి జనసేన ఒకవైపు ఎద్దైతే టీడీపీ మరొక వైపు ఎద్దు అన్న విషయం గుర్తుపెట్టుకోండి. 2 సమంగా వెళితేనే ఆశించిన పంట మన చేతికి వస్తుంది, ఆశించిన ప్రతిఫలం మన చేతికి వస్తుంది. ఏది నేను ఎక్కువ అని ముందుకు లాక్కెళ్ళినా సరే, ముందుకు లాగేది ఆ బరువు లాగలేక అది సతికలు పడాలి, అది వెళ్ళిపోయి ఒంటరిగా ఉన్న ఇది సతికలు పడాలి, గుర్తుపెట్టుకోండి. అప్పుడు మన వెనకాల ముళ్ళుగర్ర పెట్టి పొడవడానికి వస్తాడు జగన్మోహన్ రెడ్డి. మళ్ళీ ఆ ముళ్ళుగర్ర పెట్టి పొడిపించడానికి సిద్ధంగా ఉంటే ఒకళ్ళ చుట్టూ ఒకళ్ళు బిక్కోండి, లేదంటే ఒకళ్ళ భుజం మీద ఒకళ్ళు చెయ్యేసుకొని సమంగా పని చేసుకుంటూ వెళ్ళాడు. కాదు కూడదని వాడు వీడు ఎక్కేస్తే తల ఒకళ్ళు అనుకుంటే దేహం ఒకళ్ళు, గుర్తుపెట్టుకోండి. తలకి విషం ఎక్కి నేను తెలివైన దాన్ని, ఈ దేహం ఏముందని చెప్పేసి ఈ విషాన్ని దేహానికి ఎక్కిస్తే దేహం చచ్చిపోయింది, తల చచ్చిపోయింది, గుర్తుపెట్టుకోండి. లేదు బాడీకి అబ్బా నేను బలంగా ఉన్నాను, తలదేముంది ఒక్కరు ఉందని చెప్పేసి బాడీకి విషం ఎక్కించుకున్నా ఈ విషం తలకు కూడా ఎక్కిద్ది, బాడీ చచ్చిపోయింది, తల చచ్చిపోయింది, గుర్తుపెట్టుకోండి. ఇవాళ 2 పార్టీల యొక్క పొత్తు అనేది తల దేహాల యొక్క సమకలయిక. ఇవి 2 ఒక మాట మీద ఉంటేనే దేహం భూమి మీద నడిచిద్ది, అనుకున్న తీరం చేరిద్ది. లేదంటే తెలివైన తల నిర్జీవం అవ్వాల్సిందే, బలమైన బాడీ మట్టిలో కలవాల్సిందే, గుర్తుపెట్టుకోండి.